드디어 우리가 토퍼미시고시에서 특별하게 모신 우리 게스트분들 소개합니다. 인터뷰. 잠깐만. 인터뷰. 설마. 우리 게스트분들 소개합니다. 스트레이키즈! 하나, 둘, 셋. 안녕하세요, 스트레이키즈입니다. 이렇게 얼굴을 보는구나. 야, 8명 완성체 아니에요? 자, 사실 지금 성공적으로 스트레이키즈의 프랑스 콘서트 개최를 하셨는데 소감 한 말씀. 정말 데뷔 초반에는 상상도 못했던 곳에서 정말 꿈만 같았던 곳에서 이렇게 공연을 한다니까 너무 영광스럽고 그리고 저희 사랑해주시는 스테이한테 정말 무한한 감사뿐인 마음이 정말 큰 것 같습니다. 여기 듣기로는 창빈 씨 웹 예능에서 롤 모델로 세찬이 형을 오 진짜? 너네 혹시 롤모델은 있어, 니네는? 토크나 이런 거에서 롤모델 형님이. 와, 세찬이 그렇지. 너 나랑 친해져 볼래? 와 진짜 고맙다. 형이 하시는 그런 막 코너들 있잖아요. 그걸 진짜 프리브로 다 찾아보고 정말 그 형의 그 센스를 너무 좋아해서 예능에서의 센스를 너무 좋아하고 평소에 그런 입담이나 이런 게 너무 좋아서 좋아하는 형입니다. 하긴 그러겠다. 그럼 세찬이 형 진짜 지금 카메라 뒤에서 엄청 좋아하시겠다 이 말씀. 형 한옥 가서 밥 한번 먹어요. 밥 먹자, 사줄게. 내가 사줄게. 야 내가 살게. 나도 먹자. 열심히부터. 같이 먹자. 여기 문가지 형네가 어딨어 형네가? 형이 산. 둘 다 형이라 그러면 어떡해? 제가 댄스 챌린지를 하나 먼저 준비해왔어요. 와우. 진짜. 문제 준비했대. 이건 깡으로 가야 돼. 그냥 기대로 가. 잘하다. 제대로 가. 깡으로 가는 거야, 깡으로. 스기네. 이건 행복했다. 이렇게만 하면 되네. 그리고 좋아요. 야, 문주 화이팅! 우리 어머니. 나를? 잘하는데? 잠깐만. 잘하는데? 연습했네! 이거 소리네! 잘하네. 야! 잘했다! 진짜 잘한다! 연습 많이 했네. 엔딩까지 완벽했습니다. 사실 또 제가 듣기로는 스트레이키즈 멤버들 중에서 프랑스어를 진짜 잘하는 멤버가 있다고 들었어요. 잘하는 거. 얘 공부하잖아. 하신다고 들었는데. 근데 조금만 하는데 그냥 간단한 소개는 잘 아는데 그래도 뭐 Bonjour, je suis Félix, comment ça va? Ça va très bien. ça va très bien. 진짜 괜찮아. 뭐 아니요. 아닙니다. 발음 진짜 좋은데? 아, 좋아? 진짜 발음 좋아요. 아이돌을 좋다고 한 거잖아. 아니요? 진짜 좋아요. 아, 진짜 좋아. 원래는 막 봉주르 뭐 진막벨 이렇게 하던데 진짜 발음 누가 봉주르 많이 해요. 형 이러잖아요. 봉수. 아예 진짜 농담 아니고 형. 봉수? 정말 잘해요. 죄송해요. 그래서 사실 제가 오늘 안 그래도 저는 프랑스에서 태어났거든요. 그래서 오늘 콘서트에서 뭔가 약간 좀 팬분들의 마음을 좀 저격할 수 있는 그런 멘트. 좋아요. 너무 좋죠. 괜찮을 것 같아가지고. 너무 좋아요. 아 근데 이거 좋을 거야. 꿀팁이야. Make some noise 같은 느낌으로 Stay, est-ce que ça va? 이거 좋아. Est-ce que ça va? Est-ce que ça va? Est-ce que ça va? 질문 또 있어요. 네. 혹시 뭐 Let's go 같은 건 또 뭐가 있을까요? 이건 또 제가 되게 잘하는 멘트인데 Let's go. 세박씨. 하나 둘셋 C'est parti. C'est parti. C'est parti. C'est parti. C'est parti. 이런 느낌. C'est parti. C'est parti. C'est parti. 그렇지.
퍼파원 유행어. 자, 그래서 사실 오늘 정말로 팬분들이 엄청 기대하고 있는 혹시 신곡 간단한 소개 가능할까요? 정규 앨범 칼마라는 정규 앨범으로 이제 돌아오는데요. 오, 카리스마. 와. 그 칼마 앨범의 이제 타이틀곡이 세레모니고 완벽한 세레모니를 여러분들에게 보여드릴 예정입니다. 스트레이키즈의 다음 앨범 카르마도 많이 사랑 부탁드립니다. 네, 그럼 지금까지 하나, 둘, 셋, 감사합니다. 스트레이키즈였습니다. 야, 문주 좋았겠다. 와.